안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 안녕하세요. 코슬립 수면의원 원장 신홍범입니다. 이 코골이 수면무호흡증, 흔한 그 수면 질환 중에 하나인데요. 코골이 수면무호흡증이 심혈관 질환을 유발할 수 있고, 치료로 사용되는 양압기가 심혈관 질환을 예방할 수 있다라는 이제 연구 결과가 있습니다. 인도 델리 공과대학에서 이제 연구를 한 것인데요. 이 양압기 치료와 심혈관 질환과의 이제 연관관계에 대한 논문입니다. 내용은 이렇습니다. 코골이 수면무호흡증이 있으면 특히 숨이 이제 막히거나 호흡이 힘들어질 때 우리 몸의 자율신경 중에 교감신경이 흥분하게 되어 있습니다. 그때 이제 심장이나 혈관에 무리를 주는 거죠. 그래서 궁극적으로는 이제 심혈관 질환 등이 발생할 수 있는데, 양압기 치료를 이용을 하면 주무시는 중에 이제 이 호흡곤란이 없어지는 거죠. 그때 혈압이 올라가는 걸 막을 수가 있고 심장에 무리가 가는 것을 막을 수가 있고 그 결과 심혈관 질환이 일어나는 것을 이제 예방할 수 있다라고 되어 있습니다. 그러니까 이런 연구는 이 인도 델리 공과대학에서 하기 이전에도 미국이나 유럽이나 이런 여러 나라에서 많이 연구가 되어 있습니다. 이번이 이제 처음인 거는 아니고요. 다시 한 번 더 이제 이걸 확인해 줬다, 뭐 이런 내용이라고 할 수 있는데, 실제로 이 코골이가 있을 때, 이 코를 골아서 옆 사람한테 피해가 가는구나. 그래서 이걸 좀 치료해야 되겠다. 이제 이런 생각으로 오시는 분들이 많습니다. 한편, 이 코골이 수면무호흡증, 또 수면호흡장애를 치료하는 주된 이유 중에 하나는 바로 이 심장질환, 심혈관 질환을 예방하기 위함입니다. 심혈관 질환, 뭐 또 뇌졸중, 요즘 이제 치매와의 연관에 대한 그런 연구도 이제 나오고 있는데요. 그냥 생각을 해보셔도 주무시는 중에 숨이 막히고 혈압이 올라가고 뒤척이면서 깨게 되고 뇌에 산소가 공급이 되지 않고 이런 것이 이제 좋은 일이 될 수는 없겠죠. 그 결과 이제 여러 가지 일이 일어날 수 있다라고 볼 수 있습니다. 그래서 코골이 호흡곤란으로 수면에 이제 어려움을 겪는 분들, 낮 동안 졸음을 겪는 분들은 수면무호흡증을 진단하는 수면다운 검사를 받아보시고 특히 이제 비수술 치료로 양압기 치료가 있습니다. 이 건강보험이 적용이 돼서 큰 부담이 되지 않거든요. 양압기 치료도 한번 시도해 보시기 바랍니다. 이상입니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.